안 찍어도 돼. 왜 아이폰 미니 언박싱을 해보세요. 레드를 가진 사람들이 별로 없을 수 있어요. 많아. 왜? 많더라고. 미니인데? 응. 거짓말. 있어처럼 이거 던져야 되나? 그렇게까지 못 나왔는데 미안해 자기야. 담배? 예쁘다. 예쁘다. 이게 안 예쁘다고 하는 애들은 뭐야 도대체? 걔들은 원래 빨간색을 싫어하나 봐. 예쁜데 이 화면에 나오는 빨강색이랑 자기야 확 틀리다? 그치? 나 이거 되게 예쁜데. 예쁜데 이 화면에 빨간색을 원했다면 이걸 보면은 아니라고 할 수도 있을 것 같아. 약간 그 식초를 많이 탄 고추장 같은. 예쁘다. 예쁘네 예쁘네. 초점 맞췄는데 여기를 터치할 뻔했어. 역시 자기자기구만. 자, 역시는 뭐야? 그게 뭐 뜻하는 거야? 멋있다고. 예쁘네. 예쁘네. 자기 이제 렌즈 2개 있는 남자다. 뭐야? 오, 그건 뭐야? 이게 안면 보호대구나. 렌즈가 됐어 이제 그만 찍어. 싫어. 뭐 어디까지 찍을 건데? 자기가 재밌는 멘트를 할 때까지. 내일 밤새나요? 우리 밤새야 돼? 우리 밤새나요? 아, 진짜요? 좀 슬프네요. 밤새야 하다니. 자, 레드는 투기래. 기부를 합니다. 아, 진짜? 응. 어디에? 스티커가 양쪽으로 있으니까 2개 있는 거랑 똑같은 거 아니야? 아니네. 한쪽에만 있는 거네. I'm sorry. 스티커. 그 스티커 어디다 붙이는데? 그러게 말이야. 이거 어디 붙여본 적 한 번도 없어. 핸드폰에는 붙이나요? 핸드폰에 붙일까요? 핸드폰. 아니야. 미안해. 그건 아니네. 아이패드에다 붙이자. 핸드폰 괜찮은데? 진심이야? 응. 진심이야? 왜냐면 붙이나 한 번도 본 적이 없거든. 그러면 자기 한번 붙여보자. 때도 뭐 더러워지지 않겠지. 촌스럽게 이렇게 하고 다니는 거지. 그렇지. 괜찮다. 아무 여자도 자기한테 말 안 걸 거야. 잘생겼지만 번호 물어보는 여자가 없을 수 있어. 유언비어 자기야. 유언비어 퍼뜨린 걸로 잡힐까? 왜? 나는 사실만 내말했지. 자. 이거 유튜브에 올리면 노란 딱지 붙는다. 진짜 나 올려봐야지. 렌즈 보호대가 있어야 될 것 같아. 렌즈가 자기 뭐 샀잖아. 응. 그거 끼워보자. 아니 차에 붙여보고 자석 붙여보고 이상해 없음. 야 그립감 죽인다. 역시 각이 져야 돼. 나도 줘봐. 자기 이거 동글동글하잖아. 비교해봐봐. 아이폰은 깻잎통이지. 이건 동글동글하니까 안 쓰잖아 이게. 자기 게 8이었지? 응. 2개 같이 놔봐. 사이즈 봐보자. 이것도 작아. 그렇네. 걔가 더 작네. 근데 화면 더 크지. 알겠어. 그래서 걔는 언제 벗겨보는 거야, 자기야? 감자? 자기야, 괜찮아? 난 이제 과부가 되는 건가? 예쁘다. 화면이 얘가 더 크네. 그러네. 간지가 좀 있는데? 나 아이폰으로 바꾸고 싶어. 이걸로? 미니로? 그냥 12로? 아니, 나 미니 좀 탐나는 것 같아. 미니 되게 작아서 불편할까? 자기 큰 거 쓰다가 작은 거 쓰면 불편할까? 나 큰 거 좀 불편한데. 나는 다시 저거 강화유리를 붙일 거니까 다시 붙여놓겠어. 그래도 나 저 동글뱅이 붙이는 거 찍고 싶다. 좀 쓰다 붙일까? 치사하다.